লজ্জাশীলতা ইয়ান অইলদে গুনাত্তুন বাঁচিবাল্লাই এক্কান শক্তিশালী হাতিয়ার। এক কথায় শেষ, লজ্জা থাকিলে, যাত্তে বেশি লজ্জা থাকিবো অন্তরত, শরম থাকিবো, হায়া থাকিবো, মানুষ ইবা জান্নাতি। মানুষ ইবা কি? জান্নাতি। আঁই আলোচনা গইজ্জুম দে এত্তুন বুঝিত ফারিবেন, লজ্জা ইয়ান হত বড় এক্কান শক্তিশালী হাতিয়ার, জাহান্নামত্তুন বাঁচিবাল্লাই, গুনাত্তুন বাঁচিবাল্লাই। আলোচনাত্তুন অনরা বুঝিত ফারিবেন। 1 নম্বর অইলদে লজ্জাশীলতা, লজ্জা ইয়ান ইমানর অঙ্গ। যাত্তে লজ্জা নাই, ইতাত্তে ইমানও নাই। আল্লার নবীর হাদিস, মুসলিম শরীফর রেওয়ায়ত। قال النبي صلى الله عليه وسلم: الإيمان بضع وسبعون شعبة، فأفضلها قول لا إله إلا الله، وأدناها إماطة الأذى عن الطريق، والحياء شعبة من الإيمان. লম্বা উগ্গা হাদিস, মুসলিম শরীফর রেওয়ায়ত। আল্লার নবী ফরমাদ্দে, الإيمان بضع وسبعون شعبة। ইমানর 70-অর অধিক শাখা আছে। فأفضلها قول لا إله إلا الله। 70-অর অধিক শাখাত্তুন উত্তম শাখা অইলদে لا إله إلا الله محمد رسول الله, মুখ দিয়েরে স্বীকার গরন, অন্তর দি বিশ্বাস গরন। ইয়ান অইলদে সর্বোত্তম উঅরর শাখা। وأدناها إماطة الأذى عن الطريق, নিম্ন শ্রেণীর ইমানর শাখা অইলদে রাস্তা দিয়েরে যাইবার সমত হনো হষ্টদায়ক জিনিস দেখিলে রাস্তাত্তুন সরাই দঅন, ইয়ান অইলদে নিম্ন শ্রেণীর শাখা। والحياء شعبة من الإيمان। হায়া মানি, হায়া ইবা আঁরা বাংলাত হই হায়া, শরম। ইবা আরবিত আইয়ে হায়া। এ হায়া, والحياء شعبة من الإيمان। হদে লজ্জাশীলতা, লজ্জা ইয়ান অইলদে ইমানর এক্কান অন্যতম এক্কান শাখা, লজ্জা ইয়ান। যে ব্যক্তিত্তে অন্তরর মইধ্যে লজ্জাশীলতা নাই, চোগর শরম নাই, ব্যক্তি ইবা কিতাবত লেহেদ্দে হায়ওয়ান জানোয়ারদের মতো। হদে কিয়া? জানোয়ার অক্কলত্তে চাইর ঠেং আছে, দুইয়ান হাত, দুইয়ান ঠেং, চোখ আছে, নাক আছে, হান আছে, বেক্কিন আঁরার মতো আছে। কিন্তু ইতারাত্তে লজ্জাশীলতা নাই, শরম হায়া এগিন নাই। মানুষ অক্কলত্তে আছে, তইলে ফার্থক্য ইয়ান হায়ওয়ানর দরমিয়ানত থাকন ফরিবো। যদি আঁত্তে লজ্জাশীলতা ন থাকে দে, তইলে আঁই চাইর ঠেঙ্গে জানোয়ার যেগুন আছে এগুনর মতো। তইলে পার্থক্য অইলদে মানুষত্তে লজ্জাশীলতা আছে, অতারাত্তে নাই। বুঝিত ফাইজ্জো নে? 2 নম্বর, লজ্জাশীলতা ইসলামের মূল চরিত্র, অন্যতম এক্কান চরিত্র। দলিল অইলদে আল্লার নবীর হাদিস। ইবনে মাজাহ শরীফর রেওয়ায়ত, قال النبي صلى الله عليه وسلم: إن لكل دين خلقا وخلق الإسلام الحياء। ইবনে মাজাহর রেওয়ায়ত। আল্লার নবী ফরমাদ্দে, প্রত্যেক ধর্মল্লাই এক্কান এক্কান চরিত্র আছে। وخلق الإسلام الحياء। ইসলাম ধর্মর চরিত্র অইলদে, অন্যতম চরিত্র অইলদে লজ্জাশীলতা। এই লজ্জা ইয়ান ইসলামত আছে, থাহনেই ফরিবো। যাত্তে লজ্জা নাই, তাত্তে ইসলামও নাই, ইমানও নাই। এতল্লাই এই লজ্জাশীলতা ইয়ান অন্তরত রাইবাল্লাই চেষ্টা গরিবেন। 3 নম্বর, লজ্জাশীলতা থাকিলে মানুষে হনোদিন গুনাহ গরিত ন ফারে। হার কিসিমে গুনাহ অইলে, যেদিক্কিন গুনাহ আছে, গালাগালি অইতে লই জুলুম ইত্যাদি, মারামারি, বেক্কিন অন্তরত লজ্জা থাকিলে, চোগর শরম থাকিলে, ইন গরিত ন ফারে। চোগর শরম, অন্তরর লজ্জাশীলতা, ইমানর অঙ্গ ইয়ান ন থাকিলে ইন গরিত ফারে। 3 নম্বর অইলদে, আল্লাহ লজ্জাশীলতারে পছন্দ গরে। দলিল অইলদে লম্বা উগ্গা হাদিস, আবু দাউদ শরীফর রেওয়ায়ত। عن يعلى رضي الله تعالى عنه أن رسول الله صلى الله عليه وسلم رأى رجلا يغتسل بالبراز بلا إزار. এই হাদিসর মইধ্যে এক্কান ঘটনা বয়ান গরের। উগ্গা মানুষ খোলা ময়দানর মইধ্যে লুঙ্গি ছাড়া উলঙ্গ অইয়েরে গোসল গরের আল্লাহর নবীর যুগত। আঁরার মতো টাইলস গইজ্জে বাথরুম ইতারাত্তে ন আছিল, ফইসা হরির খুব অভাব আছিল নবীর যুগত। উন্নত মানর হনো বাথরুম, উন্নত মানর গোসলহানা এগিন কিচ্ছু ন আছিল। ইতারা কূফত যাইয়েরে গোসল গইত্তো, জঙ্গলত উগ্গা কূফ আছে, চাইরোদি ফাআর, এডে যাইয়েরে গোসল গইত্তো, বিভিন্ন তরিকায় গোসল গইত্তো। উগ্গা মানুষ, এই হাদিসত ফরমাদ্দে, উগ্গা মানুষ উলঙ্গ অইয়েরে খোলা ময়দানর মইধ্যে ফানি দিয়েরে গোসল গরের। তো আল্লাহর নবী আতিক্কে এন্দি যাদ্দে, ইবার মিক্কে চোখ ফরি গিয়ে, বেলা এখতিয়ারে। চোখ ফরনর বাদে فصعد المنبر فحمد الله وأثنى عليه। আল্লাহর নবী এইল্লে মিম্বরর মইধ্যে বইস্যি, মসজিদে নববীত মিম্বরত বইস্যি, বইয়নর ফর আল্লাহর প্রশংসা গইজ্জে, সানাহানি বয়ান গইজ্জে, ثم قال, অতঃপর আল্লাহর নবী বেক্কুনরে লক্ষ্য গরি হঅর। তইলে এই হাদিসর দ্বারা এক্কান জিনিস বুঝত আইস্যে আঁরাত্তে ইয়ান কি, অত্র এলাকাত শরীয়ত বিরোধী হনো হাম অইলে যারা খতিব সাব আছে তারা মিম্বরত বইয়েরে হই দিবো, বা ইয়ান নাজায়েজ, ইয়ান তোঁয়ারে জাহান্নামর ফথত নিবো, ফিরি আইয়ো। ইয়ান হঅন্নান নবীর তরিকা। নবীয়ে হইয়ে নে ন হয়? উলঙ্গ অই গোসল গইত্তে দেইক্যি দে ইবারে এডে ন হয়। হতা ইয়ান মিম্বরত বইয়েরে হই, আবার নাম ন ধরে। কি ন ধরে? নাম ন ধরে। নাম ধরি হঅন্নান ইয়ান ইসলামত জায়েজ নাই। ইশারা ইঙ্গিতে হইবেন, বুঝিলে বুঝি লইবো, ন বুঝিলে ন বুঝো। বুঝতে পারছি নে? ইন আল্লাহর নবীর তরিকা হইতো বা। নাম ধরি হইলে বেশ শরমাইবো, 10 জনে এর মিক্কে চাইবো, চাইবো না ন চাইবো? এতল্লাই নাম ধরি হঅন্নান নিয়ম ন। এরফরে মিম্বরর মইধ্যে বইয়েরে আল্লাহর প্রশংসা গইজ্জে, সানাহানি বয়ান গইজ্জে, ثم قال, অতঃপর আল্লাহর নবী বললো, কি হইয়ে, إن الله عز وجل حي ستير, নিশ্চয় আল্লাহ তাআলা চিরঞ্জীব, ফরদাকারী, ফরদাশীল। ইন আল্লাহর নবীয়ে বয়ান গরেদ্দে ইতারারে, সাহাবী অলরে, আঁরারে। يحب الحياء والستر, হদ্দে আল্লাহর নবী লজ্জাশীলতারে, পরদাকারী, যারা পরদা গরি চলে, লজ্জাশীলতা অবলম্বন গরি চলে, ইতারারে বেশি পছন্দ গরে। এরফরে ফরমাদ্দে, فإذا اغتسل أحدكم فليستتر। ইবা অইলদে আবু দাউদ শরীফর রেওয়ায়ত। হদ্দে যে ব্যক্তি তোঁয়ারার মইধ্যে হনিকিয়া যেত্তে গোসল গরিবে, তোঁয়ারা ফরদার সহিত গোসল গরিবার লাই চেষ্টা গরিবে। বুঝতে পারছি নে? ফরদার সহিত গোসল গরিবার লাই চেষ্টা গরিবে। তইলে ইবার নাম ধইজ্জে ন বা? আবার আরেক্কান জিনিস আঁরা শিখিত ফাইল্লাম, এইল্লে এলাকাত সমাজত শরীয়ত বিরোধী হনো হাম অইলে হুজুর অকলর মসজিদত বইয়েরে ইয়ান হঅন ফরিবো, এসলাহ অইবার লাই, কি অইবার লাই? শুদ্ধ অইবার লাই, এসলাহ অইবার লাই। 3 নম্বর গেল। 4 নম্বর অইলদে লজ্জা নবী রাসূলদের বৈশিষ্ট্য। লজ্জা এ নবী রাসূল অলর বৈশিষ্ট্য। দলিল অইলদে কি, আল মুজামুল কাবীর নামক কিতাব, ওই কিতাবর হাদিস। عن ابن عباس رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: خمس من سنن المرسلين। এই হাদিসত ফরমাদ্দে আল্লাহর নবী হদ্দে ফাঁচকান জিনিস সমস্ত নবী অলর বৈশিষ্ট্য। হঅন জিনিস? ফাঁচকান জিনিস। 1 নম্বর الحياء, 1 নম্বর অইলদে লজ্জা শরম, লজ্জাশীলতা, সমস্ত নবীদের বৈশিষ্ট্য। 2 নম্বর والحلم, সহিংসতা, বরদাস্ত, সবর, ধৈর্য, সহনশীলতা, ইয়ান অইলদে সমস্ত নবী অলর বৈশিষ্ট্য। 3 নম্বর, والحجامة, শিঙ্গা লাগানো, শিঙ্গা বসানো শরীরর মইধ্যে, দূষিত রক্ত বাইর গরিবার লাই, ইয়ানও সমস্ত নবী অলর বৈশিষ্ট্য। তিন্নান গেল। 4 নম্বর অইলদে والتعطر, সুগন্ধি ব্যবহার গরা, আতর ব্যবহার গরা সমস্ত নবীদের বৈশিষ্ট্য। 5 নম্বর والنكاح, উপযুক্ত অইলে নেকাহ গরন, ইয়ানও সমস্ত নবী অলর তরিকা, বৈশিষ্ট্য। বউত কিয়াই নেকাহ ন গরি বই রই, 25 বছর, 20 বছর, 40 বছর অই যার গই, হয়তো বিয়া ন গরে। বিয়া গইত্তো হইলে আঁসে, কিরো আঁসর কথা মরত পারো না। এইল্লা আছে না নাই? এডে নাই, অইন্য মিক্কা আছে। ফোয়াইবার বয়স 25 বছর অই গিয়ে, বিয়া অইতো অইতো। বাফত্তে মাত্তে জোর গরি অইলে ফোয়াইবারে বিয়া গরাই দেবো। নয়তো ফোয়াইবে ঘর, অনত্তা ঘর আছে, বউ উগ্গা থাকিত ফারে, চাইলে হনো সমস্যা নাই। তইলে অনে বিয়া গরাই দিবেন জোর গরি এরে। অনর হতা ন উনিলে মুরুব্বি অকলে ফোয়াইবেন, ওয়াইজ্জা আইজ্জা দি ফোয়াইবেন। যদি ফোয়াইবে গুনা গরেদ্দে, বিয়া ন গরেদ্দে তাল্লাই তইলে গুনাহ বেয়াগ্গিন অনর আমলনামাত লেহিবো দে। বুঝতে পারছি না? আবার বউত মা বাপ অলে ফোয়ালরে বিয়া গরাইতো ন চায়। হদে নিজর ফায়ার দারক, ইবা এতদিন কি ও লেঙ্গা আছিল না? এতদিন আর ন ফারে হইল্লা দাঁড়াইতো। অনত্তু ঘর বাইন্দে ঘরত আছে, মেইনহানত আছে, আর হানা ফিনে হোটেলত্তুন হাইবো দে এরি, উগ্গো বউ বউত, বউত, ভাত বউত হাইবো নাকি? হ্যাঁ? বউত কে সঅরি ফাইলে বিয়া গইজ্জুম এন হয়। সঅরি ফাইলে কি গইজ্জুম তো বিয়া গইজ্জুম, অথচ বিয়ার বয়স অই গিয়ে 30 বছর অই গিয়ে, কিন্তু বিয়া ন গরের। গুসা ন অইয়ো, ইন জরুরি মাসালা হইতে। তইলে 4 নম্বরত গিয়ে ফাঁচকান জিনিস নবীদের বৈশিষ্ট্য, এক্কান অইলদে লজ্জাশীলতা, এক্কান অইলদে লজ্জাশীলতা। 5 নম্বর অইলদে লজ্জাশীলতা অইলদে সকল কল্যাণের উৎস, চাবিকাঠি। সকল কল্যাণ, লজ্জা থাকিলে অন্তরত সমস্ত ভালা হাম বেগ্গিন গইত্তো মনে চাইবো, হারাফ হামত্তুন বাঁচি থাইকতো মনে চাইবো। কিয়া? অন্তরত লজ্জা আছে দে, কি আছে দে? লজ্জা আছে। ইয়ান দলিল অইলদে বুখারীর রেওয়ায়াত, قال النبي صلى الله عليه وسلم: الحياء لا يأتي إلا بالخير। অর্থাৎ লজ্জাশীলতা, লজ্জা থাকিলে শুধু ভালা হামই অর্জিত অয়, শুধু ভালা হামই অর্জিত অয়, হারাফ হাম অর্জিত ন অয়। তইলে সমস্ত ভালাইর উৎস অইলদে লজ্জাশীলতা। এরফরে 6 নম্বর অইলদে লজ্জা অইলদে, লজ্জাশীলতা ইয়ান অইলদে সমস্ত হারাফ হামত্তুন বাঁচিবার শক্তিশালী এক্কান মাধ্যম। লজ্জাশীলতা ইয়ান, লজ্জা শরম ইয়ান, হায়া শরম ইয়ান, সমস্ত গুনাহত্তুন বাঁচিবাল্লাই শক্তিশালী এক্কান ঢাল, হাতিয়ার, মাধ্যম। আল্লার নবীর হাদিস, বুখারীর রেওয়ায়াত, قال النبي صلى الله عليه وسلم: إن مما أدرك الناس من كلام النبوة الأولى: إذا لم تستح فاصنع ما شئت। বুখারীর রেওয়ায়াত। আল্লার নবী ফরমাদ্দে, إن مما أدرك الناس من كلام النبوة الأولى। অর্থাৎ অতীতর সমস্ত নবী অলত্তুন উম্মত অলে এক্কান জিনিস শিখিত ফাইজ্জে, এক্কান বিষয়, বউত বিষয় শিক্কে, এত্তুন এক্কান বিষয় অইলদে, إذا لم تستح فاصنع ما شئت। অর্থাৎ যেত্তে তোঁয়াত্তে লজ্জাশীলতা শরম ন থাকিবো, হায়া ন থাকিবো, তইলে তুঁই যেন মনে চায় এন গরিত ফারিবা। এই জিনিস্সান সমস্ত নবী অলর শিক্ষা উম্মতরে দিয়ে, আঁরার নবীও হইয়ে, লজ্জা ন থাকিলে যেন মনে চায় এন গরিত ফারিবা। إذا فاتك الحياء فافعل ما شئت। তোঁয়ার হায়া যেত্তে, শরম যেত্তে, চোগুর শরম যেত্তে যাইবো গই, তইলে তুঁই যেন মনে চায় এন গরিত ফারিবা। বুঝতে পারছি? 7 নম্বর অইলদে হযরত আদম, হযরত হাওয়া আলাইহাস সালাম, ইতারা দুনুজন আঁরার আদি ফিতা, মানব জগতর ইতারা মা বাপ, ইতারা অইলদে মানুষর গাছ। তারা দুনুজনরে বেহেস্তর মইধ্যে দিয়ে, অনরা ঘটনা জানন, সংক্ষেপে আঁই যে মহল্লে ইস্তেশহাদ এন হই। বেহেস্তর মইধ্যে আল্লায় হইয়ে এডে থাইবে, হাইবে, ঘুরাফিরা গরিবে, তবে গাছ ইবার হাছে ন যাইবে। খবরদার, শয়তানে ধুকা দিয়েরে গাছ ইবার হাছে লই যাইবার লাই চেষ্টা গরিবো। শয়তানর ধুকাত ফরিয়েরে গাছ ইবার হাছেও ন যাইবে। শয়তানে বলে তারারে ধুকা দিয়ে, ধুকা দঅনর বাদে তারা গুন্দুম গাছর ফল হাইয়ে, ফল হঅনর বাদে তারার শরীরত্তুন জান্নাতি পোশাক যিন আছে, ফেন কুত্তা এগিন বলে গেইয়ে গই অটোমেটিক। এহন উলঙ্গ অই গেইয়ে। এহন হযরত আদম হাওয়াত্তে লজ্জা আছে না নাই অন্তরত? আছে। উলঙ্গ অই যঅনর বাদে বেহেস্তর জন্নতর গাছ গাছালিত্তুন গাছর ফাতা লই লই শরীর ইয়ান ঢাকের। ঢাকের দে আল্লায় বলে ডাক দিয়ে তারারে। ইয়ান কোরআনে তুলি ধইজ্জে। সূরায়ে আরাফ 22 নম্বর আয়াতর মইধ্যে খুলি চাইবেন, আছে আদম হাওয়ার ঘটনা ইয়ান। فلما ذاقا الشجرة بدت لهما سوآتهما। হদে আদম এবং হাওয়া যেত্তে নিষিদ্ধ গাছর ফল হাই ফেলাইয়ে, ফল হঅনর বাদে দিয়েরে তারা দুনুজনর শরীরত্তুন জান্নাতি লেবাস পোশাক বেয়াগ্গিন গেইয়ে গই, উলঙ্গ অই গেইয়ে। وطفقا يخصفان عليهما من ورق الجنة। আদম এবং হাওয়া তারা দুনুজনে জান্নাতর গাছগাছালিত্তুন ফাতা লইয়েরে শরীরর মইধ্যে দের, ঢাকের লজ্জার হারনে। কিয়র হারনে? লজ্জার হারনে। وناداهما ربهما ألم أنهكما عن تلكما الشجرة। আল্লাহ পাকে ডাক দিয়ে, ও আদম এবং হাওয়া, তোঁয়ারারে আঁই ন হইলাম না, নিষিদ্ধ গাছ ইবার হাঁছে ন যাইবাল্লাই। وأقل لكما إن الشيطان لكما عدو مبين. ও আদম হাওয়া, আঁই তোঁয়ারারে ন হই না, নিশ্চয় শয়তান অইলদে তোঁয়ারাল্লাই প্রকাশ্য দুশমন। শয়তানে ধোঁকা দিয়েরে গাছর ফল হাবাইবো। শয়তানর ধোঁকাত ফইল্লে গাছর ফল হঅন ফরিবো। গাছর ফল হাইলে উলঙ্গ অইয়েরে দুনিয়াত মইধ্যে লামন ফরিবো। তইলে ইয়ত্তুন এক্কান হতা বুঝির আঁরা, আদম হাওয়া, ইতারা আঁরার বাপ, ইতারাত্তু লজ্জা আছিল না ন আছিল? লজ্জার হারনে তো কি ফাতা দিয়েরে ঢাকের। এর ফরদিয়েরে হযরত মুসা আলাইহিস সালামর এক্কান ওয়াকিয়া, অত শুন্নুন, অত ন শুনন। আঁর উদ্দেশ্য অইলদে লজ্জার বিষয় বয়ান গরন। হযরত মুসা আলাইহিস সালাম, বনি ইসরাইল ইবার জাতি বেশি শক্ত, দরো, টেঁড়া জাতি আছিল। মুসা আলাইহিস সালামরে ইতারা, আল্লার নবী তো ইবা, মুসা ইবা উলুল আজম পয়গাম্বর। লক্ষ লক্ষ পয়গাম্বরর মইধ্যে মাত্র ছজন বেক্কুনত্তুন বড়, এত্তুন ছজনত্তুন একজন অইলদে মুসা নবী। ইবারে আরবি ভাষার মইধ্যে উলুল আজম পয়গাম্বর বলা হয়। মুসা নবী গোসল গরিবার সমত মানুষর সামনে গোসল ন গইত্তো, লুকাই লুকাই একলা ভাবে গোসল গইত্তো। শরীল ইয়ান মানুষরে ন দেহাইতো, লজ্জা বেশ আছিল এতাল্লাই। আঁরা তো ইয়া শরীল ইয়ান ফুলইয়েরে, জিম টিম গরি আইয়েরে একবারে উইদ্দে গাই রাস্তার মইধ্যে ঘুরি, ঘুরি না ন ঘুরি? মানুষর নজরত ফরে বা, জিন ফরির নজরত ফরে, ফরে না ন ফরে? ইন ন গরিবেন। বল খেলা হাইয়েরে আধা প্যান্ট ফিঁদি এডে ফইরর মইধ্যে গোসল ন গরিবেন, নিষিদ্ধ, হারাম। ফইরর মইধ্যে আধা প্যান্ট ফিঁদি গোসল গরন হারাম, ফইরে না আত দেওয়া হারাম দেন, তুই সতর ন ঢাইকতে লাগিলে তারা হারাম দেন। বুঝতে পারছি না বা? ইন ডাক দিয়ন না অনরা, একজনে 10 জনর ক্ষতি গরের না ন গরের ইতারা? তইলে ফোয়ালরে ডাক দিবেন, আঁই সয় ডাক দিম, অনরাও ডাক দিবেন। রান্দা হাই দেহাই ফইরর মইধ্যে গোসল গরন, বালেগ ফুরুষ যারা আছে, ইতারাল্লাই হারাম। আল্লার নবী ওইভাবে উলঙ্গ গোসল গইজ্জে দে ডাক দিয়ে দে ন। হাদিস যারা এহন আইস্যে ইতারা ন উনে, যারা আগে আইস্যে ইতারা উইন্নুন তো। ইয়ার ফরে মিম্বরত বইয়েরে হই দিয়ে না ন হয়, তোঁয়ারা যদি গোসল গরো তই সতর ঢাকি গোসল গরিবে। ঠিক না বেঠিক? লুঙ্গি ফিঁদি, লাম্বা প্যান্ট ফিঁদি গোসল গরো, আর সমস্যা নাই। নাভি ফইজ্জন্ত হঅর থাইলে আর উদ্দের গিন উদ্দে না। সমস্যা আছে না? বউতকে উদ্দের গিনও ন দেহায়, কিয়া ইবাত্তে লজ্জা বেশি এতাল্লাই। ইয়ান জরুরি বা। উদ্দের গিনও ন দেহান, ইয়ান জরুরি। তইলে মুসা নবীরে তুহমত দে বনি ইসরাইলে, হদ্দে মুসা নবী আঁরার সামনে গোসল ন গরের দে, শরীলর মইধ্যে মনে হয় বিভিন্ন রকমর রোগ আছে, চামড়ার মইধ্যে বিভিন্ন রকমর কি আছে? রোগ আছে। এক্কান তুহমত দিয়িল বনি ইসরাইলে। আল্লায় তুহমত ইয়ানত্তুন ফবিত্র গরিবাল্লাই মুসা নবীরে ঘটনা ইয়ান ঘটাইয়ে। একদিন বলে মুসা নবী লুয়াইয়েরে হনিকিয়া নাই। হঅর-সঅর খুলিয়েরে ফাতর উগ্গুয়ার মইধ্যে রাইক্যে, ইয়ার ফরে কুফুর মইধ্যে লামি গোসল গরে। গোসল গরা শেষ অইয়ে, হঅর ইন ফিঁদিবো হন। হঅর ইন কিরে বা ফিঁদিবো। যেত্তে হঅর ইন ফাতরত্তুন লইতো যার, ফাতর ইবা বলে দৌঁর দিয়ে হঅর সয় লইয়েরে। ফাতরও দৌঁরের, মুসা নবী দৌঁরের, মুসা নবীর মাথা গরম। ও ফাতর, ও ফাতর, ও ফাতর, এন হই হই দৌঁরের। ফাতর ইবা হঅর ইন লইয়েরে দৌঁরতে দৌঁরতে বনি ইসরাইলর এক্কান অনুষ্ঠানর এডে গেইয়ে গই বলে ফাতর। মুসা নবী এডে ফইজ্জে গই উইদ্দে গাই। ফোঁছানোর বাদে ফাতর ইয়ান বলে ইয়ত থিয়াইয়ে, এর ফরদিয়েরে হঅর ইন লইয়েরে মুসা নবী গঅর দিয়ে। গঅর দঅনর বাদে লাডি যিবা আতত আছিল, মুসা নবীত্তু সব সময় লাডি থাইকতো। লাডি ইবাদি ফাতর ইবারে বেশি মারা মাইজ্জে মুসা নবীয়ে। হদ্দে এন মারা মাইজ্জে, চাইরগান ফাঁচগান দাগ ফাতরর উঅরে বই গিয়ে, কিতাবত লেহেদ্দে। বুঝতে পারছি না? ইয়ার ফরে বনি ইসরাইলে মুসা নবীর শরীল ইয়ান দেইক্যে নে ন দেহে? দেহনর বাদে ইতারা, আল্লায় প্রমাণ গরেদ্দে মুসা নবীর শরীলত, ইবা আল্লার নবী, ইবার শরীলত হনো রকমর দাগ রোগ নাই, ইয়ান দেহাই দিয়ে। ঘটনা ইয়ান ঘটাই দে তাইলে। আর মহল্লার উস্তাদ যদি মুসা নবীত্তে বেশি লজ্জাশীল, মানুষর সামনে গোসল ন গইত্তো, বেশি লজ্জা আছে অন্তরে। বুঝতে পারছি? তইলে মুসা নবীর লজ্জাশীলতার বয়ান গেইয়ে। 9 নম্বর অইলদে, লজ্জা ইয়ান নারীর ভূষণ। মানুষ অক্কলে হয় দে, লজ্জা ইয়ান নারীর ভূষণ। এক্কান ঘটনা, ফেরাউন্নর জমানাত দুয়া মানুষ হইজ্জা বাইজ্জে, ফেরাউন্নর মানুষ। মুসা নবী ছুড়ি দিয়ে, উগ্গুয়ারে সোয়াত দিয়ে, আর উগ্গুয়ারে সোয়াত দিয়ে, ছুড়ি দিয়ে। ছুড়ি দেওয়ানর ফরে আঁরার দেশত অইলে নুয়া নিক্কে যার। মুসা নবী আস্তে গরি সোয়াত দিয়ে দে মানুষ ইবা মরি গিয়ে। নবুয়তি সোয়ার এক্কানা বারি অবা। নবুয়তি সোয়ার এক্কানা কি বারি। অইতাল্লাই ইয়ান গজব অই দিয়ে, ইতে মরি গিয়ে। মরি যঅনর ফরে ইবা ফেরাউইন্নর মানুষ গেরেফতারি ফরোয়ানা জারি গইজ্জে, ফেরাউইন্ন অইলদে বাদশা। মুসা নবী ধাইয়ে ধাইয়েরে মদিয়ন শহর হয়, হযরত শুআইব আলাইহিস সালামর এলাকা, এডে গিয়ে। এডে যঅনর বাদে শুআইব আলাইহিস সালামর এলাকাত উগ্গা কূপ আছে, কূপত্তুন সমস্ত রাখাল অলে ফানি তুলি তুলি ইতারার গরু ছঅলরে হাবার। দুয়ো মহিলা ফরদার সাথে এক সাইডে থিয়াই রইয়ে। ইতারা বেয়াক্কুন যঅনর বাদে ইতারা নিজর ফশুরে ফানি হাবাইবো, ইতারা থিয়াই রইয়ে। মুসা নবী গিয়ে, ইবা ধাইয়ে শীতত্তুন। হদে, ওয়া কেন অইয়ে দে, এতিক্কুন অনরা? হদে, বেয়াক্কুন যেত্তে হুজুর এডেত্তুন যাইবো গই, আঁরার ফশুরে আঁরা ফানি হাবাইয়ুম। ফত্তিদিন আঁরা এইল্লা এইল্লা হষ্ট গরি থিয়াই থাকি, ঠেলাঠেলি গরি আঁরা ফানি ন লই, আঁরা অইলাম শুআইব আলাইহিস সালামর মেয়ে, বড় ফরিবারর মেয়ে, ইজ্জতি মেয়ে, বুঝতে পারছি? ফরদার সাথে ইয়ান হই। হঅনর বাদে দিয়েরে মুসা নবী হদে, আইচ্ছা আঁই হাবাই দির, ফানি লইয়েরে ইতারার ফশুরে হাবাই দিয়ে, ইতারা ঘরত গিয়ে, ঘরত যাইয়েরে শুআইব আলাইহিস সালাম নবী, ইবারে হইয়ে। হদে, উগ্গা ভিনদেশি মুসাফের দেইলাম, ইবা আঁরার ফশুরে ফানি হাবাই দিয়ে আগে আগে। ফত্তিদিন আঁরা থিয়াই থাকি, আজিয়া ইবা হাবাই দিয়ে। তই মেইফোয়া উগ্গারে ফাটাইয়ে, হদে ইবারে ডাহি লই আইবি। মুসা নবী উগ্গা গাছর ছায়ার তলে আরাম গরের, হডে যাইবো, উত্তুন ধাইয়ে শীতে নে, বুঝতে পারছি? ছায়ার তলে আরাম গরের, মেইফোয়া ইবা ফরদার সাথে এন ভাবে, কিতাবত লেহেদ্দে, শুআইব আলাইহিস সালামর মেয়ে ইবা এন ভাবে আঁডেদ্দে লজ্জাশীলতার সহিত, এন্ডিল্লা লজ্জাশীলতা মেইফোয়া এডে ন আছে। ইয়ান আল্লাহর কোরআনে তুলি ধইজ্জে। فجاءته إحداهما تمشي على استحياء قالت إن أبي يدعوك ليجزيك أجر ما سقيت لنا. فلما جاءه وقص عليه القصص نجوت من القوم الظالمين. আল্লাহ এই লজ্জাশীলতা ইয়ান কোরআনত তুলি ধইজ্জে শুআইব আলাইহিস সালামর। হযরত শুআইব আলাইহিস সালামর মেয়ে দুয়োত্তুন উগ্গা এন ভাবে আঁডেদ্দে, আঁডানির মধ্যে লজ্জা পায়। মুসা নবীরে ডাইকতো গিয়ে দে, ফরদার সহিত ঘুমটা দিয়েরে, হদে আঁডেদ্দে আঁডানির মধ্যে লজ্জা পায়, শরম পায়। আল্লাহর কোরআনে তুলি ধইজ্জে। ইয়ার ফরে মেইফোয়া ইবা মুসা নবীর সামনে ঘুমটা দিয়েরে গিয়ে দূরত্তুন হঅদ্দে কি হয়, قالت إن أبي يدعوك, ও আল্লাহর বান্দা, মুসাফের অনরে আঁর বাফে ডাইক্কে, ইবা যে মুসা নবী ন চিনে বা, বড় নবী তো। অনরে আঁর বাফে ডাইক্কে, কিল্লাই ডাইক্কে দে? অনে আঁরার ফশুরে ফানি হাবাইয়ন, ইয়ানর প্রতিদান দিবাল্লাই আঁর বাফে অনরে ডাইক্কে। এন হইয়েরে মুসা নবী অইবে গিয়ে গই, মুসা নবী ফিছে ফিছে গিয়ে। যঅনর বাদে فلما جاءه وقص عليه القصص, মুসা নবী শুআইব আলাইহিস সালামরে হঅদ্দে, হইলো ওয়া আঁই ফেরাউইন্নর উগ্গা বাহিনী, ইতারা ঝগড়া বাইজ্জে, আঁই ছুড়াই দি সোয়াত দিয়নর ফরে ইবা মারা গিয়ে, আঁর নামে গেরেফতারি ফরোয়ানা জারি গইজ্জে, এতাল্লাই মদিয়ন শহরত আঁই আইস্যি, বেক্কিন হই। হঅনর বাদে শুআইব আলাইহিস সালামরে হঅদ্দে, نجوت من القوم الظالمين, তুই বাঁচি গেইয়ো বা। ইন তো জালেম ফেরাউইন্নর গুষ্টি। উন তো বড় জালেম, জালেমত্তুন তুই বাঁচি গেইয়ো, তোঁয়ার নিরাপত্তা আছে, এডে আর হনো অসুবিধা অইতো ন। তইলে এর মধ্যে আঁরার বিষয়বস্তু অইলদে, শুআইব আলাইহিস সালামর মেয়ে আঁডেদ্দে এডে লজ্জাশীলতা পাওয়া যায়, হতা হঅদ্দে এডে লজ্জাশীলতা পাওয়া যায়। বুঝতে পারছি? আঁই আজিয়া বিষয়বস্তু অইলদে লজ্জা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লজ্জা হন্ডিল্লা আছিল? আঁরার নবী পৃথিবীর মধ্যে আল্লাহর ফরে সবচেয়ে লজ্জাশীল ব্যক্তি হনিক্যা থাইলে ইবা বিশ্বনবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবীর লজ্জা হন্ডিল্লা আছিল? হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমান, عن أبي سعيد الخدري رضي الله تعالى عنه قال، يقول: كان رسول الله صلى الله عليه وسلم أشد حياء من العذراء في خدرها. হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, হয়দে ওয়া, বিশ্বনবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লজ্জা হন্ডিল্লা আছিল? হয়দে ফরদাশীল কুমারী মহিলাত্তে যেন্ডিল্লা লজ্জা আছিল, ইয়াত্তুন কোটি গুণ বেশি লজ্জা বিশ্বনবীত্তে আছিল। কুমারী মানি যিবার বিয়া ন অয়। ফরদাশীল আবার, কুমারী ফরদাশীল মেয়েত্তে যেন্ডিল্লা লজ্জা, ইয়াত্তুন কোটি গুণ বেশি লজ্জা আছিল বিশ্বনবীর। বুঝতে পারছি? আল্লার নবীত্তু হনো কিছু ফছন্দ ন অইলে, আবু সাঈদ খুদরি ফরমাদ্দে, وكان إذا كره شيئا عرفناه في وجهه, মুসলিম শরীফর রেওয়ায়াত। হদ্দে আল্লার নবীত্তু হনো কিছু ফছন্দ ন অয়, ইয়ান আঁত্তু ফছন্দ ন অয়, এন ন অয়। হদ্দে আল্লার নবীর চেহারার মইধ্যে লজ্জাশীলতা ভাঁইতো, ইয়ান আঁরা বুঝি লইত ফাইত্তাম, عرفناه في وجهه। হদ্দে আঁরা বুঝি লইত ফাইত্তাম আল্লার নবীর জিনিস্সান ফছন্দ ন অয়, লজ্জা চেহারার মইধ্যে ভাঁ। সুবহানাল্লাহ। ইয়ান আল্লার নবীর লজ্জাশীলতার বয়ান। এর ফরদি আর উগ্গুয়া হাদিস, عن سهل بن سعد قال كان رسول الله صلى الله عليه وسلم حييا لا يسأل شيئا إلا أعطاه। আদ-দারমি, দারমি শরীফর রেওয়ায়াত। আল্লার নবী, সাহল ইবনে সাদ রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, হদ্দে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অত্যন্ত লজ্জাশীল আছিল। হন্ডইল্যে, لا يسأل شيئا إلا أعطاه। আল্লার নবীর দরবারত হনিকিয়ে হনো কিছু চাওন মত্তন আল্লার নবী দি ফেলিতো। না, আঁত্তে নাই, এন্ডইল্যে ন কইতো। হদ্দে এন্ডইল্যে বেশি অত্যন্ত লজ্জাশীল আছিল বিশ্বনবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 3 নম্বর হাদিস, আল মুজামুল কবির নামক কিতাব, ওই কিতাবর হাদিস। عن عبد الله بن عباس رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم يغتسل من وراء الحجرات। আব্দুল্লাহ বিন আব্বাস ফরমাদ্দে, হদ্দে আল্লার নবী দেওয়ালর ফিছনে যাইয়েরে, এন্নে দেওয়াল আছিল, দেওয়ালর ফিছনে যাইয়েরে ফরদার সাথে গোসল গইত্তো। হনিকিয়ায় ন দেহে ফান আল্লার নবীর শরীর। এন্ডিল্লা ভাবে গোসল গইত্তো আল্লার নবী, দেওয়ালর ফিছনে ফরদার সহিত। وما رأى عورته أحد قط। হদ্দে আল্লার নবীর শরীর ইয়ান সাহাবী অলর মইধ্যে হনিকিয়ায় হনোদিন ন দেহে। শরীর মানে নাভিত্তুন উঅরমিক্কে ইয়ানও ন দেহে দে। এন্ডিল্লা ফরদাশীলতার সহিত, লজ্জাশীলতার সহিত আল্লার নবী গোসল গইত্তো। তইলে আঁরাত্তু শিক্ষা অর্জন গরার আছে না নাই অবা? তইলে আঁরা প্যান্ট ন ফিন্দুম, প্যান্ট ফিন্দুম বুল্লে নাভিত্তুন লইয়েরে একবারে চুলগিরা ফইজ্জন্ত ফিঞ্জুম, ইবা দিয়েরে বল খেলা হাইয়ুম, বিয়ামত নিয়ত, হনো সমস্যা নাই। ক্রিকেট খেলা হাইয়ুম, ইয়ারা হদুয়া বেড়া মোটরসাইকেল চলাইতে আধা প্যান্ট, রানি নেত্তর ও দেহা যা। তইলে তুই রান দেহাইয়েরে আরেকজনর গুনত বাজাইয়ে দে, ফিডা অইবো না ন অইবো কিয়ামতর দিন? ন হামাতে? আধা প্যান্ট ফিন্দি চলার না ন চলার মোটরসাইকেল? চলার। দেহি তো আঁরা রাস্তাঘাটে। তইলে কোটি মানুষরে গুনত বাজার, কোটি মানুষরে কিয়ত বাজার দে অবা? গুনত বাজার। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবার লাই তৌফিক দান গরক, আমিন। আর এক্কান হতা হই শেষ গরি, 10 নম্বর, নিন্দনীয় লজ্জা। লজ্জা ইয়ানর হনো দাম নাই আল্লার দরবারত। এন্ডিল্লা হতিন লজ্জা আছে, যেন নাকি দাড়ি রাইখতো মনে ন হর লজ্জার হারণে। এন্ডিল্লা লজ্জার দরহাত ইসলামত নাই। বুঝতে পারছি না? এর ফরদিয়েরে ফরদা গইত্তো মনে ন হর, লজ্জা লাগেদ্দে, এন্ডিল্লা লজ্জার দরহার নাই ইসলামত। বুঝতে পারছি না? জামাইয়ে বউরে সালাম ন গরে লজ্জার হারণে, এন্ডিল্লা লজ্জার দরহার নাই ইসলামত। বউয়ে জামাইরে সালাম ন গরের, জামাইয়ে বউরে সালাম ন গরের, ফুয়ায় বাফরে সালাম ন গরের, মোবাইলত হ্যালো হইয়েরে শেষ, সালাম ইবা ন গরের লজ্জার হারণে, এন্ডিল্লা লজ্জা অইলদে নিন্দনীয়। এই লজ্জা ইয়ানর ইসলামত হনো দাম নাই অবা। বুঝতে পারছি না? যে লজ্জায় এলম শিখতো বাধা দে, তবলিগত যাইয়েরে কিছু শিখিবাল্লা হইলে বুড়ো মানুষ ন শিখে, হদ্দে বুড়ো অই গিয়ে, শরম লাগে, কি শিখুম? বুড়ো হালে আর শিখিবার টাইম আছে না? শরম লাগে, শরম কি অবা? যে লজ্জায় এলম শিখনত্তুন বাধা দে, এন্ডিল্লা লজ্জা অইলদে নিন্দনীয়। বুঝতে পারছি না? তইলে আল্লাহ পাক রব্বুল আলামিন, আরো কিছু আলোচনা আছে, আইদ্দে জুমার মইধ্যে হইয়ুম, ইন গুরুত্বপূর্ণ বিষয়। কিয়া? লজ্জা ইয়ান অইলদে ইমানর অঙ্গ, যাত্তে লজ্জা নাই, তাত্তে ইমানও নাই। ইমান ন থাইলে তো জন্নত যাইতো। আর লজ্জা থাকিলে সমস্ত গুনাত্তুন বাঁচন যায়। লজ্জা এক কথায়।